John chapter 11. Ἐν δέ τις ἀσθενῶν Λάζαρος ἀπὸ Βηθανίας, ἐκ τῆς κώμης Μαρίας καὶ Μάρθας, ταῖς ἀδελφαῖς αὐτῆς. Ἦν δὲ Μαριὰμ ܗὴ ἀλείψασα τὸν Κύριον μύρῳ, καὶ ἐκμάξασα τοὺς πόδας αὐτοῦ ταῖς θρύξιν αὐτῆς, αἷς γὰρ ἀδελφὸς Λάζαρος ἐσθῆνε. Ἀπέστειλαν οὖν αἱ ἀδελφαὶ πρὸς αὐτὸν λέγουσαι· Κύριε, ἴδε ܗᓐ φιλὴς ἀσθενεῖ. Ἀκούσας δὲ ὁ Ἰησοῦς εἶπεν· ܗܘܬη ܗὴ ἀσθήθεια οὐκ ἔστιν πρὸς θάνατον, ἀλλ᾽ ὑπὲρ τῆς δόξης τοῦ Θεοῦ, ἵνα δοξασθῇ ὁ Υἱὸς τοῦ Θεοῦ δι᾽ αὐτῆς. Ἠγάπα δὲ ὁ Ἰησοῦς τὴν Μάρθαν καὶ τὴν ἀδελφὴν αὐτῆς καὶ τὸν Λάζαρον. Ὡς οὖν ἔκουσεν ὅτι ἀσθενεῖ, τάδε μὴν ἤμεινεν ἐν ᾧ ἦν τόπῳ δύο ἡμέρας. Ἔπειτα μετὰ τοῦτα λέγει τοῖς μαθηταῖς· Ἄγωμεν εἰς τὴν Ἰουδαίαν πάλιν. Λέγουσιν αὐτῷ οἱ μαθηταί· Ῥαββί, νοῦν ἐζητοῦν σε λυθάσαι οἱ Ἰουδαῖοι, καὶ πάλιν ὑπάγεις ἐκεί; Ἀπεκρίθη Ἰησοῦς· Οὐκὶ 12 ὁραὶ εἰσὶν τῆς ἡμέρας; Ἐάν τις περιπατῇ ἐν τῇ ἡμέρᾳ, οὐ προσκάπτει, ὅτι τὸ φῶς τοῦ κόσμου τούτου βλέπει. Ἐάν δέ τις περιπατῇ ἐν τῇ νυκτί, προσκάπτει, ὅτι τὸ φῶς οὐκ ἔστιν ἐν αὐτῷ. Ταῦτα εἶπεν, καὶ μετὰ τοῦτα λέγει αὐτοῖς· Λάζαρος ὁ φίλος ἡμῶν κεκοίμηται, ἀλλὰ πορεύομαι ἵνα ἐξυπνίσω αὐτόν. Εἶπον οὖν οἱ μαθηταὶ αὐτῷ· Κύριε, ἐὰν κεκοίμηται, σωθήσεται. Ἔρεκε δὲ ὁ Ἰησοῦς περὶ τοῦ θανάτου αὐτοῦ· ἐκεῖνοι δὲ ἔταξαν ὅτι περὶ τῆς κοιμήσεως τοῦ ὑπνοῦ λέγει. Τάδε οὖν εἶπεν αὐτοῖς ὁ Ἰησοῦς παρρησίᾳ· Λάζαρος ἀπέθανεν. Καὶ χαρῶ δι᾽ ὑμᾶς, ἵνα πιστούσητε, ὅτι οὐκ ἦμεν ἐκεί, ἀλλὰ ἄγωμεν πρὸς αὐτόν. Εἶπεν οὖν Θωμᾶς ὁ λεγόμενος Δίδυμος τοῖς συμμαθηταῖς· Ἄγωμεν καὶ ἡμεῖς, ἵνα ἀποθάνωμεν μετ᾽ αὐτοῦ. Ἐλθὼν οὖν ὁ Ἰησοῦς εἶδεν αὐτὸν τέσσαρας ἤδη ἡμέρας ἔχοντα ἐν τῷ μνημείῳ. Ἦν δὲ Βηθανία ἐγγὺς τῶν Ἱεροσολύμων ὡς ἀπὸ σταδίων 15. Πολλοὶ δὲ ἐκ τῶν Ἰουδαίων ἐλελύθησαν πρὸς τὴν Μάρθαν καὶ Μαριὰμ, ἵνα παραμυθήσωνται αὐτὰς περὶ τοῦ ἀδελφοῦ. Ἡ οὖν Μάρθα, ὡς ἔκουσεν ὅτι Ἰησοῦς ἔρχεται, ὑπήνθησεν αὐτῷ, Μαριὰμ δὲ ἐν τῷ οἴκῳ ἐκαθέζατα. Εἶπεν οὖν ἡ Μάρθα πρὸς Ἰησοῦν· Κύριε, ἐ εἷς ὅδε, οὐκ ἂν ἀπέθανεν ὁ ἀδελφός μου. Καὶ νοῦν οἶδα ὅτι ὅσα ἂν ἀιτήσῃ τὸν Θεόν, δώσει σοι ὁ Θεός. Λέγει αὐτῇ ὁ Ἰησοῦς· Ἀναστήσεται ὁ ἀδελφός σου. Λέγει αὐτῷ ἡ Μάρθα· Οἶδα ὅτι ἀναστήσεται ἐν τῇ ἀνάστασι, ἐν τῇ ἐσχάτῃ ἡμέρᾳ. Εἶπεν αὐτῇ ὁ Ἰησοῦς· Ἐγώ εἰμι ἡ ἀνάστασις καὶ ἡ ζωή. Ὁ πιστεύων εἰς ἐμέ, κἀν ἀποθάνῃ, ζήσεται. Καὶ πᾶς ὁ ζῶν καὶ πιστεύων εἰς ἐμέ, οὐ μὴ ἀποθάνῃ εἰς τὸν αἰῶνα. Πιστεύεις τοῦτα; Λέγει αὐτῷ· Ναὶ, Κύριε, ἐγὼ πεπίστουκα ὅτι σὺ εἶ ὁ Χριστὸς, ὁ Υἱὸς τοῦ Θεοῦ, ὁ εἰς τὸν κόσμον ἐρχόμενος. Καὶ τοῦτα εἰπείουσα ἀπῆλθεν καὶ ἐφώνησεν Μαριὰμ τὴν ἀδελφὴν αὐτῆς λάθρᾳ, εἴπουσα· Ὁ διδάσκαλος πάρεστιν, καὶ φωνεῖ σε. Ἐκείνη δὲ ὡς ἔκουσεν, ἐγέρθη ταχὺ καὶ ἤρχεται πρὸς αὐτόν. Οὔπο δὲ ἐλελύθη ὁ Ἰησοῦς εἰς τὴν κώμην, ἀλλ᾽ ἦν ἔτι ἐν τῷ τόπῳ ὅπου ὑπήνθησεν αὐτῷ ἡ Μάρθα. Οἱ οὖν Ἰουδαῖοι οἱ ὄντες μετ᾽ αὐτῆς ἐν τῇ οἰκίᾳ καὶ παραμυθούμενοι αὐτήν, ἰδόντες τὴν Μαριὰμ ὅτι ταχέως ἀνέστη καὶ ἐξῆλθεν, ἐκαλύθησαν αὐτῇ, δοξάντες ὅτι ὑπάγει εἰς τὰ μνημεῖα, ἵνα κλαῦσι ἐκεί. Ἡ οὖν Μαριὰμ, ὡς ἦλθεν ὅπου ἦν Ἰησοῦς, ἰδοῦσα αὐτόν, ἔπεσεν αὐτοῦ πρὸς τοὺς πόδας, λέγουσα αὐτῷ· Κύριε, Ἐς ὅδε, οὐκ ἄν μου ἀπέθανεν ὁ ἀδελφός. Ἰησοῦς οὖν ὡς εἶδεν αὐτὴν κλαίουσαν, καὶ τοὺς συνελθόντας αὐτῇ Ἰουδαίους κλαίοντας, ἐνεβριμιάσατο τῷ πνεύματι καὶ ἐτάραξεν αὐτόν, καὶ εἶπεν· Ποῦ τεθέκατε αὐτόν; Λέγουσιν αὐτῷ· Κύριε, ἔρχου καὶ ἴδε. Ἐδάκρυσεν γὰρ Ἰησοῦς. Ἔλεγαν οὖν οἱ Ἰουδαῖοι· Ἴδε πῶς ἐφίλει αὐτόν. Τινὲς δὲ ἐξ αὐτῶν εἶπαν· Οὐκ ἐδύνατο οὗτος ὁ ἀνοίξας τοὺς ὀφθαλμοὺς τοῦ τυφλοῦ ποιῆσαι ἵνα καὶ οὗτός με ἀποθάνῃ; Ἰησοῦς οὖν πάλιν ἐμβριμωμένος ἐν αὐτῷ ἔρχεται εἰς τὰ μνημεῖον. Ἦν δὲ σπήλαιον, καὶ λίθος ἐπέχετο ἐπ᾽ αὐτῷ. Λέγει γὰρ Ἰησοῦς· Ἄρετε τὸν λίθον. Λέγει αὐτῷ ἡ ἀδελφὴ τοῦ τετελειυτικάτος, Μάρθα· Κύριε, ἤδη ἄζει, τεταρταῖος γάρ ἐστιν. Λέγει αὐτῇ γὰρ Ἰησοῦς· Οὐκ εἶπόν σοι, ὅτι ἐὰν πιστούσῃς, ἅψῃ τὴν δόξαν τοῦ Θεοῦ; Ἦραν οὖν τὸν λίθον. Ὁ δὲ Ἰησοῦς ἦρεν τοὺς ὀφθαλμοὺς ἄνω καὶ εἶπεν· Πάτερ, εὐχαριστῶ σοι ὅτι ἔκουσάς μου. Ἐγὼ δὲ εἶδεν ὅτι πάντοτε μοῦ ἀκούεις, ἀλλὰ διὰ τὸν ἄκλον τὸν παριστόντα εἶπον, ἵνα πιστούσωσιν ὅτι σύ μοι ἀπέστειλας. Καὶ ταῦτα εἰπὼν φωνῇ μεγάλῃ ἐκράγασιν· Λάζαρε, δῆρο ἔξω. Ἐξῆλθεν γὰρ τεθνηκὼς δεδεμένος τοὺς πόδας καὶ τὰς χεῖρας κερίαις, καὶ ἡ ὄψις αὐτοῦ σουδαρίῳ περιεδέδετο. Λέγει γὰρ Ἰησοῦς αὐτοῖς· Λύσατε αὐτὸν καὶ ἀφετε αὐτὸν ὑπάγειν. Πολλοὶ οὖν ἐκ τῶν Ἰουδαίων οἱ ἦλθάντες πρὸς τὴν Μαριὰμ καὶ θεασάμενοι ἁ ἐποίησεν ἐπίστησαν εἰς αὐτόν. Τινὲς δὲ ἐξ αὐτῶν ἀπῆλθαν πρὸς τοὺς Φαρισαίους καὶ εἶπαν αὐτοῖς ἁ ἐποίησεν Ἰησοῦς. Συνήγαγαν οὖν οἱ ἀρχιερεῖς καὶ οἱ Φαρισαῖοι συνέδριον καὶ ἔλεγαν· Τί ποιούμην; ὅτι οὗτος ὁ ἄνθρωπος πολλὰ ποιεῖ σημαία. Ἐὰν ἀφώμην αὐτὸν οὕτως, πάντες πιστούσουσιν εἰς αὐτόν, καὶ ἐλεύσανται οἱ Ῥωμαῖοι καὶ ἀροῦσιν ἡμῶν καὶ τὸν τόπον καὶ τὰ ἔθνος. Ἕς δέ τις ἐξ αὐτῶν, Κἀιάφας, ἀρχιερεὺς ὢν τοῦ ἐνιατοῦ οἰκήνου, εἶπεν αὐτοῖς· Ὑμεῖς οὐκ οἴδετε οὐδέν. Οὐδὲ λογίζεσθε ὅτι συμφέρει ὑμῖν ἵνα ἕς ἄνθρωπος ἀποθάνῃ ὑπὲρ τοῦ λαοῦ καὶ μὴ ἅλαν τὰ ἔθνος ἀπαλῆται; Τοῦτα δὲ ἀφ᾽ ἑαυτοῦ οὐκ εἶπεν, ἀλλὰ ἀρχιερεὺς ὢν τοῦ ἐνιατοῦ οἰκήνου ἐπροφήτησεν ὅτι ἔμελλεν Ἰησοῦς ἀποθνήσκειν ὑπὲρ τοῦ ἔθνους. Καὶ οὐκ ὑπὲρ τοῦ ἔθνους μόνον, ἀλλ᾽ ἵνα καὶ τὰ τέκνα τοῦ Θεοῦ τὰ διεσκορπισμένα συναγάγῃ εἰς ἕν. Ἀπ᾽ ἐκείνης οὖν τῆς ἡμέρας ἐβουλήσαντο ἵνα ἀποκτείνωσιν αὐτόν. Ὁ οὖν Ἰησοῦς οὐκέτι παρρησίᾳ περιεπάτει ἐν τοῖς Ἰουδαίοις, ἀλλὰ ἀπῆλθεν ἐκεῖθεν εἰς τὴν χώραν ἐγγὺς τῆς ἐρήμου, εἰς Ἐφραὶμ λεγομένην πάλιν, καὶ ἐκεί ἔμεινεν μετὰ τῶν μαθητῶν. Ἦν δὲ ἐγγὺς τὰ Πάσχα τῶν Ἰουδαίων, καὶ ἀνέβησαν πολλοὶ εἰς Ἱεροσόλυμα ἐκ τῆς χώρας πρὸ τοῦ Πάσχα, ἵνα ἁγνίσωσιν ἑαυτούς. Ἐζητοῦν οὖν τὸν Ἰησοῦν καὶ ἔλεγαν μετ᾽ ἀλλήλων ἐν τῷ ἱερῷ ἑστηκάντες· Τί δοκῇ ἡμῖν; ὅτι οὐ μὴ ἔλθῃ εἰς τὴν ἑορτήν; Δεδόκησαν δὲ οἱ ἀρχιερεῖς καὶ οἱ Φαρισαῖοι ἐνταλάς, ἵνα ἐάν τις γνῶ ποῦ ἐστιν, μενοῦσι, ὅπως πιάσωσιν αὐτόν.